మీ వాషింగ్ మిషన్ జంప్ చేస్తుందా? అయితే ఈ ఫుల్ వీడియో చూడండి. అందరికీ హాయ్ అండి. నా పేరు రవికుమార్. నేను ఎస్ఆర్ నాలెడ్జ్ తెలుగు యూట్యూబ్ ఛానల్ నుంచి మాట్లాడుతున్నా. నిన్న మనం మీ వాషింగ్ మిషన్ జంప్ చేస్తుందా, దానికి ప్రధానంగా 3 కారణాలని చెప్పుకున్నాం. దానిలో మొదటిది గ్రౌండ్, ఏదైతే నేల అన్బ్యాలెన్సింగ్ అనుకున్నామో, అంటే నేల సమాంతరంగా లేకపోయినా మీ వాషింగ్ మిషన్ 4 వైపులా సరిగ్గా కూర్చోదండి. దానివల్ల కూడా వాషింగ్ మిషన్ జంప్ చేస్తూ ఉంటుంది. మీరు అది సరి చూసుకోవాలి ఖచ్చితంగా. 100% 4 వైపులో కూడా సమాంతరంగా ఉందా లేదా అనేది చెక్ చేసుకోవాలి. అదేవిధంగా డ్రమ్ అడుగు భాగాన కూడా 2 స్ప్రింగ్స్ ఉంటాయి. ఆ స్ప్రింగ్స్ ఏ విధంగా ఉంటాయి ఏంటో, ఒకవేళ స్ప్రింగ్స్ కూడా, అంటే స్ప్రింగ్స్ మీనింగ్ షాకప్ జార్స్ అండి. మీకు చెప్పాను ఆల్రెడీ. మన 2 వీలర్ వెహికల్స్కి ఎలాగైతే సస్పెన్షన్స్ ఉంటాయో అదేవిధంగా దీని డ్రమ్ అడుగు భాగాన కూడా సస్పెన్షన్స్ ఉంటాయి. అవే షాకప్ జార్స్ అంటాం. ఇవి టెన్షన్ తగ్గిపోయినా సరే లోపల నంద అని ఒకటి ఉంటుందండి. ఆ నంద పోయినా సరే దానివల్ల కూడా జోకర్స్ ఎక్కువ అవ్వడం వల్ల డ్రమ్ ప్లే వచ్చేస్తూ ఉంటుంది, అన్బ్యాలెన్సింగ్ జరుగుతూ ఉంటుంది. ఇప్పుడు మీకు నేను చెప్పిన 3 కారణాల్లో మొదటి కారణం నేల సరిగ్గా సమాంతరంగా లేకపోతే, రెండవది డ్రమ్ అడుగు భాగాన షాకప్ జార్స్, మూడవది డ్రమ్ ఏదైతే ఈ బాడీలో ఉన్న స్ప్రింగ్స్కి వేలాడుతుందో ఆ స్ప్రింగ్స్ సాగిపోయినా సరే ఈ డ్రమ్ ఊగుతూ ఉండు. అదేవిధంగా టోటల్ బాడీ మొత్తాన్ని షేక్ చేసేసి మీ వాషింగ్ మిషన్ జంప్ చేయడానికి ప్రధాన కారణాల్లో ఇది కూడా కారణమవుతుంది. అదేవిధంగా ఇది కాకుండా కంపెనీ వాళ్ళు మ్యానుఫ్యాక్చరింగ్ చేసినప్పుడు ఈ డ్రమ్కి రాళ్లతో బ్యాలెన్స్ ఇస్తారండి, సిమెంట్ రాళ్లతో. మనం ఏమనుకుంటామంటే మన వాషింగ్ మిషన్ బ్రహ్మాండంగా ఉంది, ఇంత బరువు ఉంది, మనం ఎక్కువ రేటు పెట్టుకుంటున్నాం కదా, ఇందులో చాలా ఐటమ్ ఉంటాయని చెప్పి మీరు అనుకుంటారు. ఇందులో ఏముండదండి, కేవలం ప్లాస్టిక్ ఐటమే. ఈ ప్లాస్టిక్ ఐటమ్కి అంటే ఇది బట్టలు ఉతికినప్పుడు వైబ్రేట్ అవ్వకుండా ఈ మోటార్ చాలా స్పీడ్గా ప్లే అవుతూ ఉంటుంది. ఆ టైంలో మన ఈ డ్రమ్ని బ్యాలెన్స్ చేయడం కోసం ఈ రాళ్ళని సపోర్ట్గా ఇస్తారు కంపెనీ వాళ్ళు డిజైన్ చేసి. అదేవిధంగా నేను మీకు చెప్పిన ఏవైతే స్ప్రింగ్స్ ఉన్నాయో ఈ స్ప్రింగ్స్కే కంపెనీ వాళ్ళు ఇచ్చిన డ్రమ్ము, వాషింగ్ మిషన్ డ్రమ్ వాటర్ స్టోర్ అయ్యి అందులో ఉంటాయి. అందులో మనం బట్టలు వేసి ప్లే చేస్తూ ఉంటాం, వాడుతూ ఉంటాం దాన్ని. ఆ స్ప్రింగ్స్ ఇవ్వండి. ఈ స్ప్రింగ్స్ సాగిపోయినా లేదు ఇరిగిపోయినా సరే 100% వాషింగ్ మిషన్ ఎటో పక్కకి, అంటే ఎటువైపున ఒక పక్కకి డ్రమ్ము వరిగి దానివల్ల ఏమవుతుందంటే ప్లే వచ్చేస్తుంది. ప్లే వచ్చినప్పుడు కూడా మీ వాషింగ్ మిషన్ జంప్ చేస్తూ ఉంటుందండి. అంటే ఇది లెఫ్ట్ సైడ్ అండి. అదేవిధంగా రైట్ సైడ్ కూడా ఉంటుంది చూడండి. ఓకే అండి, సేమ్ ఇది ఈ 2 స్ప్రింగ్స్ మీదే డిపెండ్ ఉంటుందండి టోటల్ బాడీ మొత్తం. అంటే ఈ స్ప్రింగ్స్ మీద బాడీ వేలాడుతూ ఉంటే కింద షాకప్ జార్స్ సపోర్ట్ ఇస్తూ ఉంటాయండి. దానివల్ల ఇది అన్బ్యాలెన్సింగ్ జరగకుండా కాపాడుతూ ఉంటాయి. ఇవి 2 పోయినప్పుడు 100% డ్రమ్ ప్లే వచ్చేసి బాడీ మొత్తం షేక్ వస్తుందండి. కొన్ని సందర్భాల్లో ఈ సిమెంట్ రాళ్ళు కూడా పగిలిపోయి క్రాక్స్ కనబడుతుంది, చూసారు మీరు. ఆ క్రాక్స్ దగ్గర విడిపోయి ఈ రాళ్ళు ఇరిగిపోయినప్పుడు కూడా డ్రమ్ విపరీతమైన ప్లే వచ్చేస్తుందండి. ఆ ప్లే వచ్చినప్పుడు కూడా ఈ మీ వాషింగ్ మిషన్ అటు ఇటు జరిగిపోయి వెళ్ళిపోతూ ఉంటుంది. ఇది కూడా ఒక కారణం అవుతుంది. దీన్ని కూడా మీరు గమనించుకోగలరండి. ఏదైనా సమస్య వచ్చినప్పుడు మీరు ఖచ్చితంగా టెక్నీషియన్ పిలిపించి టెక్నీషియన్కి చూపించి రిపేర్ చేయించుకోండి. అంటే మీ వల్ల అయితే అవ్వదు. ఇది ఖచ్చితంగా వాషింగ్ మిషన్ని ప్రతి పార్ట్ బయటకు తీసి చేయడం అనేది మీకు జరగని పని. ఎందుకంటే అన్ని రకాల టూల్స్ మన దగ్గర ఉండవు కాబట్టి ఈ విషయాన్ని మీరు గుర్తుపెట్టుకొని ఖచ్చితంగా టెక్నీషియన్తో ఈ వర్క్ చేయించుకోండి మీరు. ఇప్పుడు మన వాషింగ్ మిషన్ నేల సమాంతరంగా ఉందా లేదో ఈ మెర్క్యూరిక్ లెవెల్ ద్వారా మనం తెలుసుకుందాం. ఈ లెవెల్ మనం వేసి చూసుకోవాలండి. అది ఎలా అంటే మనం ఫ్రంట్ వైపు నుంచున్నప్పుడు ఈ లెవెల్ని అడ్డంగా పెడితే చూడండి, ఈ 2 మార్క్స్ ఉన్నాయి కదా, బ్లాక్ కలర్ మార్క్స్, ఆ రెండింటి మధ్యలో ఈ బబుల్ ఉండాలండి. అంటే ఇప్పుడు లెఫ్ట్ సైడ్ మనం యాక్చువల్గా లెఫ్ట్ సైడ్ కొంచెం లేపాలి. రైట్ సైడ్ మీరు ఫ్రంట్ ఉంటున్నారు కాబట్టి రైట్ సైడ్ కొంచెం అప్ లేపితే కరెక్ట్గా సెంటర్కి వచ్చింది. ఇప్పుడు లెవెల్ అయిందంటే ఫ్లోర్ లెవెల్ అయింది. అంటే ఆ కాస్త బబుల్ అటు ఉన్నప్పుడు ఏమవుద్దంటే స్లోప్ పూర్తిగా అటుపక్కకు ఉన్నట్టు డ్రమ్లో వాటర్ బరువుకి బట్టల బరువుకి డ్రమ్ అటు పక్కన ఆ స్ప్రింగ్ మీద ఆ షాకప్ జార్ మీద వెయిట్ పడి అవి సాగిపోవడం, నెక్స్ట్ కింద షాకప్ జార్ పోవడం జరుగుతూ ఉంటుంది. అందుకనే నేల సమాంతరంగా ఖచ్చితంగా ఈ లెవెల్ వేసుకొని చూడాలి. యాక్చువల్గా ఈ లెవెల్ వేసే పని ఎవరిది అంటే, ఎవరైతే మనకి ఈ కంపెనీ ప్రోడక్ట్ అమ్మారో ఆ కంపెనీ ప్రోడక్ట్ అమ్మిన వ్యక్తులు మాత్రం ఈ డెమాన్స్ట్రేషన్ ఇచ్చినప్పుడు ఖచ్చితంగా ఈ లెవెల్ వేసి మనకు చూపించాలి. ఇది ఫ్రంట్ సైడ్ అండి. ఈ ఫ్రంట్ సైడ్ నుంచి లెవెల్ వేసినప్పుడు అంటే ముందుకి వెనకకి అప్ అండ్ డౌన్ ఏముందేమో ఫ్లోర్ చూసుకుందామండి. లేదు రెండిట్లకి సమాంతరంగా ఉంది, 2 గీతల మధ్యలో ఉంది అది. అంటే ఇది పర్ఫెక్ట్గా ఉన్నట్టే.
మనం ఇందాక అడ్జస్ట్ చేసుకున్నది రైట్ సైడ్ని కొంచెం వాషింగ్ మిషన్ లేపి కింద ఏదైనా సపోర్ట్గా రాయి కానీ ఇంకొకటి ఏదైనా సపోర్ట్గా ఆ కాస్త ఏదైతే లెవెల్ లేగాలో ఆ లెవెల్ వరకు మనం హైట్ లేపుకుంటాము. ఈ లెవెల్స్ అయితే 100% చూసుకోవాలండి. ఇది లేకపోతే మీరు ఫ్లోర్ మటుకి అన్బ్యాలెన్సింగ్ ఇలా జరుగుతూ ఉంటుంది, మిషన్ జంప్ చేస్తూ ఉంటుంది. ఇది ఒక ప్రధాన కారణం అండి. ఈ వాషింగ్ మిషన్ మీకు చూపించడం కోసం నేను ఆల్రెడీ ఈ క్యాప్స్ అన్నీ ఓపెన్ చేసి స్క్రూస్ అన్నీ తీసేసి ఈ డ్రమ్ బూట్ అంటామండి, ఈ డ్రమ్ బూట్కున్న స్ప్రింగ్స్ కూడా అన్నీ తీసి ఈ డోర్ లాక్ కూడా అన్నీ ఓపెన్ చేసి ఉంచాను. ఇప్పుడు మీకు దేనికోసం ఇవన్నీ చూపిస్తున్నానంటే, మీకు డ్రమ్ము మొత్తం దేని మీద ఈ షాక్ అబ్జార్స్ మీద డిపెండ్ అయి ఉందని అన్నా కదా. ఈ షాక్ అబ్జార్స్ ఏదైనా పోతే అది మీరు ఎక్కడ పోయినా ఏంటనేది మీకు తెలియడం కోసం నిన్న మీకు యూట్యూబ్ షార్ట్ వీడియోలో పెట్టింది 3 కారణాలు ఇది ఒక కారణాన్ని పెట్టాను. ఆ షాక్ అబ్జార్స్ ఎక్కడ ఉంటే చూపించడం కోసం మీకు ఇవన్నీ ఓపెన్ చేసి చూపిస్తున్నానండి. ఒకసారి మీరు చూడొచ్చు. డ్రమ్కి అంటే మీకు చెప్పాను కదండి, ఈ రాళ్లతో ఉంటాయని చెప్పాను కదా బ్యాలెన్స్ చేయడానికి డ్రమ్ మొత్తాన్ని. ఈ వాటర్ బరువుని, బట్టల బరువుని అన్నిటిని ఈ రాళ్లే బ్యాలెన్స్ చేస్తూ ఉంటాయండి. రైట్ సైడ్ లెఫ్ట్ సైడ్ బ్లాక్ కలర్ రాళ్ళు కనబడుతున్నాయి. అదేవిధంగా పైన ఒక స్టోన్ ఇందాక చూపించిన ఆల్రెడీ మీకు స్టార్టింగ్లో ఆ స్టోన్, ఈ 3 రాళ్ళు కూడా ఈ మొత్తం డ్రమ్ని బ్యాలెన్స్ చేస్తూ ఉంటాయి. అదేవిధంగా మీరు ఇదిగోండి ఈ రాయే మీకు చూపించింది నేను. ఈ మొత్తం ఈ 3 రాళ్ళు కూడా కలిపి బ్యాలెన్స్ చేస్తాయి. ఈ రాళ్ళు కూడా పగిలినప్పుడు ఇవి కొన్ని సందర్భాలు పగిలిపోతాయండి. ఇవి పగిలినప్పుడు కూడా డ్రమ్ అటు ఇటు ఊగిపోయి వాషింగ్ మిషన్ కూడా జంప్ అవుతూ ఉంటుంది. సో మీకు నేను చెప్పిన షాక్ అబ్జర్వర్స్ ఇయ్యానండి. ఇవి డ్రమ్ అడుగు బాగానే ఉన్నాయి. డ్రమ్ అడుగు బాగానే కింద బేసుకున్నాయి చూడండి. ఇవి తుప్పుపట్టినాయి కాస్త. అదే అక్కడ నందా అని చెప్పి ఒకటి ఉంటుందండి, ఆ నందాస్ పోతాయి. అవి పోయినప్పుడు చాలా ఫ్రీగా మూవ్ అయిపోతాయి. అంటే పైనుంచి బరువు పడి మోటార్ వేగానికి చాలా స్పీడ్గా పైకి కిందకి కొట్టుకుంటూ ఉంటాయి. అది ఇందాక చూపించిన లెఫ్ట్ సైడ్ది, ఇది మీకు రైట్ సైడ్ అని చూపిస్తుంది. ఇప్పుడు ఈ రైట్ సైడ్ ఈ 2 జోకర్స్ కూడా ఫెయిల్ అయిపోతాయండి. ఫెయిల్ అయినప్పుడు కూడా మనకి డ్రమ్ అవ్వడం అనేది జరుగుతుంది. ఇది గమనించి మీరు టెక్నీషియన్ పిలిపించుకొని ఇది చూపించుకోవచ్చు మీరు. మరొకసారి నేను వాషింగ్ మిషన్ జంప్ చేయడం గల కారణాలు చెప్తానండి. మొదటిది నేల సమాంతరంగా లేకపోవడం, 2 డ్రమ్ము వేలాడుతున్న స్ప్రింగ్స్ సాగిపోవడం, 3వ కారణం డ్రమ్ అడుగు భాగాన ఉన్న షాక్ అబ్జార్స్ పోవడం, 4వ కారణం వాషింగ్ మిషన్ బ్యాలెన్స్ కొరకు కంపెనీ వారు అమర్చిన రాళ్ళు పగిలిపోయినప్పుడు అప్పుడు కూడా వాషింగ్ మిషన్ జంప్ చేయడం జరుగుతుందండి. ఇవన్నీ మనం గమనించుకోవాలి. మరిన్ని మంచి వీడియోలతో మేము ముందుకు వస్తాను. నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అందరికీ నమస్కారం. థ్యాంక్ యూ.